ఈ సీజన్లో దగ్గు చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు తరచూ వస్తూ ఉంటుంది. ఇలాంటి దగ్గు నివారణకు దగ్గు వెంటనే తగ్గాలంటే ఏం చేయాలో ఈ వీడియోలో మనం తెలుసుకుందాం. ముందుగా గ్లాస్ నీటిలో కొద్దిగా అల్లం వేసి బాగా మరిగించి తాగాలి. రుచి కోసం అందులో కాస్త తేనె కూడా కలుపుకోవచ్చు. రెండవది, పాలలో మిరియాల పొడి వేసి మరిగించి 2 పూటలా తాగాలి. ఇలా తాగితే 2-3 రోజుల్లో దగ్గు తగ్గిపోతుంది. 3, వెల్లుల్లి తేనెని మిశ్రమంలా చేసి రోజుకి 2-3 సార్లు తినాలి. ఇలా చేసినా కూడా దగ్గు త్వరగా తగ్గిపోతుంది. పాలలో చిటికెడు పసుపు వేసి 2 పూటలా తాగుతూ ఉండాలి. తర్వాత పొడి దగ్గు ఉంటే వెల్లుల్లిని తినాలి. దగ్గు తగ్గడానికి వెల్లుల్లి చాలా మేలు చేస్తుంది. అలాగే గ్లాసు నీటిలో చిటికెడు పసుపు, కొద్దిగా అల్లం రసం కలిపి తాగాలి. ఇలా చేస్తే కూడా దగ్గు చాలా తొందరగా తగ్గిపోతుంది. ఉదయాన్నే గోరువెచ్చని నీరు తాగినా కూడా దగ్గు తగ్గడానికి మంచి ఫలితాలు ఉంటాయి. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.